สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า พ่อแอโทรมาว่าสิเมือฮอดเฮือนเลย เพิ่นว่าถ่ายคลิปเอาข่อยแน่วะ มาถ่ายคลิปเอาพ่อแอเด้อพี่น้องเด้อ มาลุ้นว่าพ่อแอมาแต่สวรรค์ได้อิหยังมาสู่ลูกสู่เมียเนาะ มาแล้ว มาแล้ว หน้าไข่มุกเตรียมมาแต่โรงเรียน โรงเรียนค่ะ น้ำเพชร เด้ มาแล้ว จอดเอาหลานสาวคนงาม ใบบุญ ปรุงใบ ได้อิหยังเด้ เป็นพวงมาบำรุงปรุงใจนี่เนาะ มาแต่สวรรค์มาแล้ว มาแล้ว บ่เห็นหน้าเห็นหนวดพี่น้อง ใส่หมวกกันเนาะ เออ ได้แนวกินละ บ่ยากแล้วค่ะ ซื้อของกิน ได้อีสังมา คือว่าหลวงหลายแท้ โอ้ย ได้อีติ่ง ถ้าเอาสติงมาต้อนบ่เนาะ แกะอะไรไปลูก แกะขึ้น แกะขึ้น เอฟซีเอามาให้ ฮะ แม่แอด 60 โล ปลา ต่อไปไปเอาขึ้นไปขัง มันสิตาย สัตว์เหี่ยว เอาขึ้น ขึ้นไปปล่อย แกะ แกะเอา น้ำเพชร แกะเอาละ เอาปลดเอา ซอยกัน น้ำอีหยังโจกๆ อะนะ ข้าวจี่ ไป ขึ้นไปกวดเบิ่ง มีพี่เซ็กเบิ่ง มีอิหยัง ขึ้นไปเซ็กเทิงเฮือน เสียงตู้เสียงเพลงก็อย่างน้องในเด้อ ปีใหม่ ส่งท้ายปีเก่าต้อนรับปีใหม่ เสียงตู้ข้างเฮือน เฮือนนั่นก็เปิดนี่ เฮือนหน้าบ้านนี่พี่น้อง เฮือนนี่ก็เปิดสังสรรค์กัน สังสรรค์กินนำกันเด้อพี่น้องเด้อ เอาไป มันก็สิมีเสียงตู้เสียงเพลงเนี่ยก็บ่ว่ากันเด้อพี่น้องเด้อ เพราะว่าเฮาอยู่ ก็อยากเฮ็ดคลิปจังซี่นี่แหละเนาะ เอาขึ้นลูกเจ้า เออ หิ้วขึ้น มีอีหยังของต้อนของฝากมาหยัง เกิบว่านี่ เกิบ ได้เกิบงาม กระเป๋าหยังอันนี้ ปลด ปลดเอา เอาลงเกิบนี่กะ เอา เอาเขียวขึ้นลูก เอาขึ้น เอาขึ้น เอาขึ้นเทิงเฮือน คิดว่ามื้ออื่นผู้ใดจังสิมาเบิ่งนี่ว่าเขาอยู่เขาดาวน์นำเขาบ่วะ ว่าสิอยู่แล้ว เอาเสื้อพ่อไป พอลูกบักโต้ย อยู่ไส บ้านห้วยน้ำเย็น วังน้ำเย็น มื้อใด มื้อแลงนี่แหละ แล้วสิมาหามาเจ้าไป ไป ไป ไปแก้ให้เอฟซีเบิ่ง ไป ขึ้นไปแก้เบิ่งให้เอฟซีเบิ่งว่าได้หลายเลยหน่อย ป้าด ตัวแม่นนี่ ไป ขึ้นล่า ขึ้น บุญ หาบ่อนขังเมี้ยน บ่ได้หักขาหลาย กบ กบหน้านี่แหละ ผมเลี้ยง บ่าววันนั่นแหละ แม่แอดเพิ่น ขังใส่ไหบ่ ว่า เพิ่นครัว นั่นแหละ มา อย่าให้เด็กมา เด็กมีกุ้ง ตัวใหญ่เอาเข้าตู้เย็น ฮะ เออ อ้นซื้อกุ้งให้บ่ บ่ เอฟซีซื้อให้ เอฟซีซื้อให้ป้า เอฟซีซื้อกุ้งให้เด้อพี่น้อง ขอบมกขอบใจหลายๆ เด้อ ปีเก่าให้ไปกายไป แล้วก็ปีใหม่ก้าวเข้ามาก็ให้มีแต่โชคแต่ลาภ สุขภาพแข็งแรงร่ำรวยเด้อ ยังเป็นปีเก่าอยู่เดียวนี่ ได้ข้าวจี่ปั้นให้ละหลาน จะออกมาแต่เช้าพุ้นบ่ ออกมาก็มาปั้นข้าวแบบสวยๆ เลย หรือว่าลงตลาดนี่ปั้นข้าวปั้นน้ำ หาข้อว่า 9 โมง 10 โมง ไอ้กุ้งตัวใหญ่ ปิ้งกุ้งกินมื้อแลงล่ะ ถืกใจนางไข่มุก เอาเข้าตู้เย็นเมี้ยน ใส่จาน เอาเข้าตู้เย็นเมี้ยน ได้แล้วบ่ ได้แล้ว อันนั้นบ่ซนน้ำเพิ่นได้นะ ผู้คนน้ำล้นน้ำสติงบ่ ได้แล้ว อ่ะ ลุงก็มาขายผ้า อันน่ะ ขายมุ้ง ฮักก็เมือบ่นอนก็ยังบ่เมี้ยน เพิ่นนอนนอก ลุงน้อมมากับเมีย พอฮับบ่ได้เฮ็ดคลิป มาขายมุ้ง มาขายกาแฟ เมื่อเช้านี่เผ็ดก็บ่ใส่เลยลูก บ่กินแล้วเผ็ด ใส่เผ็ดบ่กิน เฮ้ย ตรงไหนน่ะ มันตาย แกะเนี่ย บ่าววันเอาให้แต่เช้า เออ มีแยง ขอบใจหลายๆ เด้อ FC ซื้อกบให้ ให้โชคให้หมาน ให้ร่ำให้รวย แม่แอดที่ แม่แอดบ่ ชื่อลาว อาแอด อาแอด ขอให้สุขภาพแข็งแรงเด้อ ปีใหม่เข้ามาแหละ มีแต่แนวสิ่งดีๆ สิคอยอุปถัมภ์ ซื้อกบให้แม่จี้พ่อแอ เออ เออ เฮ็ดหมดนั่นละครั้ง เอาเข้าไปปลา หายาตัดยาที่รถมัด อันนี้เรียกว่ามันขาด ต้อง สิค้างกบเด้อพี่น้องเด้อ สิค้างกบ บ่นั่นแหละมันบ่ขาดกัน เชือกมาไว้ เชือกมันสิฮอดสิบ่ เออ ไปจังอันนั้น อันนั้นมันทันไปดอก เออ เอาเมียนก่อนลูก เอาเมียนก่อนแจว เอาให้พ่อเฒ่าปล่อยนี่ ปล่อยกบนี่ เทลงแล้วบ่ทันได้เต้นดอก แล้วก็อัด ไข่มันอยู่ในหา มันมีแยงอีก แยงเลย บ้า เอาออกดู มันแม่นมันอันนั้นตายบ่จ๊ะ จะมาทางพี่บ่ ทางแกกแป้พี่บ่ เออ เฮ้ย มีกบ อ๋อ นั่น เนี่ยขึ้น หลอดแก้อยู่ที่ มันบ่ดัง เชือกยาวๆ แล้วมา เท่าน้องกบนั่นแหละเออ ยังตาย นั่งกินอยู่เฮือนบักหน้าปะ เออ บักหน้าเขาก็กินเฮือนไอ้วง กินอยู่เฮือนไอ้วง เอามีดมาไว้ ได้บ่ มันน่ะ หึ เอามา เออ ไปจังต่อ เอาไปจังต่อดอก มันมียางตีนรถผูต้ม ตัดเอาใหม่อยู่วางหั่น ตัวมันยาวฮะ ถามมา เท่า ก็สิให้มากก็มาอันนี้แหละ กบได้เท่า ฮะ กบ กบบ่ล่ะ กบหลายนะ กบ กบบุงใบบ่ล่ะ โอ้ย บุงใบได้กบหลาย เล็กหมา เขาก็บ่ได้อยากให้มาแล้ว เขาเสิร์ชโทรแต่เช้า แล้วสิมาแวะเอาเจ้าไปนำ เออ เออ อยู่ทางใดบ้านห้วยเย็น บ้านห้วย วังน้ำเย็น วังน้ำเย็น อยู่ไสวังน้ำเย็น มันเข้าทางถ้ำผา จักแล้ว บ่ฮู้ อ้าว เอ้า อ้าว นี่บ่ได้ออกเด้ เจ้าเอาแกะปากมันหายังบ่ได้ออกได้ โอ้ บ่ได้ออกแล้วบัดนี้ เอ้า ออกบ่หมด เออ นั่นแหละ มันจะเฮ็ดอ่ะ เอ้า มันแกะกบ 10 โลพุ้น ต้องขอมกขอบใจเด้อ FC ซื้อให้หลวงให้หลายแท้ๆ กินเป็นเดือนก็บ่หมด ขายอยู่บ่ เพิ่นมาขายเครื่อง ขายได้ขายหมู่ ประมาณ ฮอดประมาณว่า 10 ผืนนี่ล่ะ ประมาณนั้นล่ะ มันบ่อยากมีไผคนซื้อ มีแต่ไผก็บ่อยากซื้อล่ะ มันบ่คือแต่กี้ ขายบ่ดี เราก็ไปฮอดที่ ฮอดปะเนาะปะน้ำ ฮอดบ้านกี่พากิ่วพาหอม เราไปขาย เมื่อคืนนี่ไปแต่วาน นอนอยู่บ้านพากิ่ว เมื่อคืนเมียนอนคนเดียวอยู่ในนอก ปะเมียบ่ได้ไปนำเด้ สะปะเมียอยู่ เมียเมื่อยว่านั่งรถบ่ไหวว่ะ เมื่อยแฮงแหละ ให้เราไปคนเดียวแล้ว มาแล้วเห็นได้เปลี่ยนข้าวมาสอบหนึ่งข้าวเปลือก เปลี่ยนเอามุ้งเปลี่ยนเอา เขาบ่มีเงินซื้อแล้วเขาเปลี่ยนข้าวให้ ข้าวก็เอา เอาข้าวมาแล้วขายให้แม่เฒ่าแหวนข้าว เราบ่เอาเมือมันหนัก ขายเป็นเงินเอา ขายสอบก็ได้ 200,000 เออ เรามัด หมวกผมใช้ยางติดรถ เด้ เด้ เอามายังไปตัดยางติดรถ ปล่อยออกเลยเต้นโด่งดังโด่งดัง จักเด็กดึงมองดูพอดีว่ะ แล้วก็เฮ็ดอันดึงเข่งๆ เออ ก่อน อ้าว ผ้าเนาะ ผ้านี่แหละ ผ้ากบเนี่ย มีตัวตายนะพี่น้อง อ๋อ จกออก จักโต สองโต สามโต สี่โต ประมาณสี่โต ตัวนั้นก็ตาย ห้าโต นี่ หกโต ตัวนั้น ตัวมันตายเดี๋ยวเลือกเอา มันเต่งเนาะ ตัวนี้ก็ตาย นี่ตัวนี้ยังเนาะ เงา หากสิตายแล้วละ สองโตเนาะ คอยเบิ่ง สีเงาๆ เลย อันนี้มันกำลังอันนั้นเนี่ย เอาออก เอาออก เอาออกโลด ตายแล้ว มันเคลียร์เบิ่งบัดนี้ เคลียร์เบิ่ง หมดแล้วบ่ ตัวเหงาแล้วบ่ คือสิบ่หมด หมดแล้วเนาะ เราดึงไปทางพุ่น ดึงมันขึ้น เท้า เก็บใส่นี่ เก็บใส่นี่ เจ็ดโตพุ่น ตายเจ็ดโตเด้อพี่น้อง เต่งมาแล้ว ทั้งมัน ทั้งหมดสิแหละ ไก่ดำ ควายดำ เอากระโตกน้ำใหญ่เอามาอัดที่เอาไว้นี่ กระโตกมันอัดมันก็หันใจบ่ได้แล้ว มันบ่โล่ง เฮ็ดแบบนั้นแหละ มันออกบ่ได้ดอกมัน อ่ะพี่น้อง คลิปนี้มาเท่านี้ ลาไปก่อนพี่น้อง ฝากติดตามคลิปหน้าเด้อ พี่น้อง บ๊ายบาย บาย บายบุญ บาย